ভাইসাব, ঘরো ভাত লইয়া রাখছি, আপনে মুখ ধুইয়া গিয়া খাইলাইন যেন, আমি পানি আনাত যাইরাম। হে? অত সকাল পানি আনাত যাইতায়? পানি কিতা ফুরাই গেল নি ঘরর? ভাইসাব, পানি কিতা আর কম লাগে নি? সকল কাম কাজ তো অউ পানির উপরে অয়। আপনার কাপড় ধোয়া, আমারও কাপড় ধোয়া লাগে, এর বাদে রান্দা বাড়া আছে না নি, সব কাম তো অউ পানি থাকি অয়। এরে সমর আলীর বউ, আমি কিতা কই হুনো, আমি চেষ্টা কররাম দেখি একটা কল নি গাড়া যায়, কল কার লাগি গাড়তাম? অউ যে তুমি পানি আনাত যাও আও, গাঁওর মানষে বউততা কয়, ইতা আমি সহ্য করি, সহ্য না করিয়া যাইমু কই? আমি তো বুড়া বেটা, বাড়িত ধরিলতাম পারমু নি? কে কিতা কইতো ভাইসাব? আমি কিতা ই গাঁওত বেপর্দা লাখান চলরাম নি? আমি পর্দা করিয়া যাই, আবার পর্দা করিয়া আই। ওই, অউ পর্দায়ও আমার সংসার খাইলো। তুমি কত পর্দা করি চলো, আমার বউয়ে সহ্য করলো না। আমারে আর তুমারে দিয়া কত অপমান তুলাইলো। তুমার তো আর ইখান আর একবার মনো অয় না বুলে ভাইসাবে অপমান সহ্য করিয়া ঘরো হুতি রইছইন, একবার তা নাইলে বাইরে মাতাই। অইছে ভাইসাব, পুরান মাত মাতিয়া ইনো সময় নষ্ট করার দরকার নাই। আমার আতো আরো কত কাম আছে, আমি অখন যাইরাম গি। আপনে ভাত খাইলাইন যেন। হায় রে হায়, তোর কারণে, তোর কারণে আমার সংসার ভাঙছে, আমার বউরে বিদায় করছি, তালাক দিছি। আর তুই যে সময় বড়াই বড়াই অইয়া আমার সামনে মাতস, আমার সহ্য কিলা আইবো, কিলা আইবো? আমি তো কত সহ্য লইয়া ই ঘরো আছি, আর বেটাইন অইলে তো কিতা না ঘটলো নে, আর গাঁও দেশর মানষে আমারে সন্দেহ করে। আমি কত কিছুর মোকাবিলা করি, তুই অনো পড়িত আছত, কুন স্বার্থে পড়িত আছত? তে তো আমারে বিয়া করিলিতে, তুই আর আমি বিয়া করিলে তো গাঁওর মানষর মুখো চুনকালি দিলাইলাম অনে। তা নায়, তুই খালি পানি আনাত যাইতে আর আইতে। ইনো একটা সন্দেহ লাগের আমার। না, কুনুখানো যাইরাম না। না, না, কুনুখানো নায়। কিতা? অত ফাইজ করি কই যাইতায় আছলায়? কই আর যাইতাম? বাজারো যাইতাম আছলাম, বাজারো। বাজারো যাইতায় আছলায়? না কুনু বেটির লগে টাঙ্কি মারাত যাইতায় আছলায়? হুনো চাইন মা, আমার অত সুন্দর বউ থইয়া আমি আরক বেটির লগে টাঙ্কি মারাত যাইতাম কেনে? ই তিন গাঁওর মাঝে তুমার থাকি সুন্দর আর কুনু বেটি আছইন নি? হাছানি? গাঁওর মাইনষে তুমার ব্যবহার সম্বন্ধে বালা করি জানইন। কিতা? ইতা করো কেনে? কিতা মারছো গাত? ওলা বাজে গরানার। সেন্ট মারছি, সেন্ট। সেন্ট মারছো? সেন্ট তো গরু নাই। দেখি তো তুমি সেন্ট কুনানো পাইলায়? আমি কই পাইলাম? আল্লাহ। ও, ওগু নি তুমার সেন্ট? ইয়া আল্লাহ, এগু সেন্ট নায় তো। তে? এগু গরো গেরান অইবার লাগি মারো। এখানে মারলে অইলে? ও, হুনো বিয়াক্কলি মাত। ইনো বিয়াক্কলির কিতা পাইলা? গরান তো গরানউ, গরো মারলেও যা, শইল্লো মারলেও তা। আমার লগে ঘরো আও চাই। এরে, বাজারো না নি, থুড়া দরকার আছে। বাজারো কিতা দরকার? দরকার আছে রে, এক কাম করি তো। আগে যেটা ফিন্দো আছলে না নি, ওটা ফিন্দিলে গিয়া। আগে যেটা ফিন্দো আছলো, ওটা ফিন্দো লাগতো নায়। বাজারো যাইতে অইলে যেটা ফিন্দো আছো, ওটা ফিন্দা যাও। আর হুনো, গাঁওর মাইনষে যেন তুমার নামে আমার গেছে কুনু বিচার দেইন না। কিওর বিচার? কার বিচার? কুম্পালা আমার নামে কুনু বিচার আইছে নি? আমি বিচারর মানুষ। আমার নামে বিচার দিল না। বালা কাপড় কোন ফিনতে দিল না। দূর যা। বারা গেলায় না? কিলা আইতাম? বউয়ে যে চেক মারে, আর্মি, বিডিআর, সেনাবাহিনী হকলতা ফেল। ও আচ্ছা, বউরে যখন অত ডর ডরাও, তে আর ইকানো আইছো কেনে? যাওগি। ও একটা কথা কইলায় নি সকিনা, যাইতাম গি? সাত সাগর তেরো নদী ফাড়ি দিয়া আমি তুমার গেছে আইছি, তুমার লগে দেখা করতে। যাইমুগি কিলা? এক বড় বর্ডার তো ফাড়ি দিয়া ইনো আইতায় পারলায় না টাইম মতো। আর সাত সাগর যুদি ফাড়ি দেও, তে তো সারা দিনউ কাইত অইযিবো। ইখান অবশ্য ঠিক কইছো। আমার বউ আবার ডেঞ্জারাস, কাটা তারর বেড়া মারা। বার অইতে গেলেউ গাত ফুস মারি দে। অত যখন কাটা তারর বেড়া, তে আর বারাই আইছো কেনে? কাটা তারর ভিতরেউ থাকি যাও। না গো সকিনা, আমি কারে কইতাম, কারে কইতাম কিতা, কারে কই কিতা, কার লাগি আই? তুমার লাগি আই, তুমারে দেখার লাগি আই। তুমারে দেখলে মনো করো আমার শরীলর মাঝে আলাদা একটা, কইতাম। কিতা? শরীলো আবার কিতা? না না সকিনা, পজিটিভ চিন্তা করো, তুমি অশ্লীল কিচ্ছু চিন্তা করিও না। ওই ওই, ঘরো এক বউ সামাল দিতায় পারো না, আর আমারে কও আমি অশ্লীল চিন্তা করতাম না। থাকো তুমি অনো, আমার বেইল যারগি, আমি গেলাম। এরে। আগে বউরে সামাল দিও, বাদে আইও আমার গেছে। আমি কই কিতা? ও সকিনা, যাও বা, যাও বা, হকলে খালি আতর আলীর লগে রাগ দে। বউ অইলো বর্ডারর সিকিউরিটি ফোর্স। ইবা একজনর লগে একটু সময় দেই না, তাইন অখন তান বেইল যারগি, যারগি তে তুমার বেইল। ও সকিনা, সকিনা কই বেটি? কে? কে ডাকইন? ও সকিনা। ইয়া আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইয়া তালই সাব, আপনে কিলা ভাই ভাইদি? ওরে বাবা, ও আইলাম। ও, এরে বও, বও, বও। ইয়া মাবুদ, তালই বেটা বুড়া বাড়ি করো। বও, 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 বও রে বাবা, বও। এরে, তুমার ফুড়ি গেছে রে বা, ও ভাই পানি আনাত, আমার গেছে দিলাও। ইয়া মালিক, দেখো বা, তালই সাবে কলা আনছইন, কলা খায় বলায়। তো কিতা বিষয় তালই সাব? বিষয় রে বাবা, ফুড়ি গুতারে থইয়া বড় টেনশনর মাঝে আছি। তাই ইনো কিলান খার, কিলান থাকে, কুনুগুতা একটা সিদ্ধান্ত নিবার লাগি আইছি। ইয়া মাবুদ, ও তালই সাব, ও কথাখান তুমার মুখেদি বার অইলো কিলা? তাই কিলা খার, কিলা চলের, ওতা তুমার মুখেদি বারইবার কথা নি? আমি যেলা খাইরাম তাই ওলা খার, আমি যেলা চালাইরাম ওলা চলের, আমি যেলা হুতাইরাম ওলা হুতের, তাই যেলা হুতের আমি ওলা হুতরাম, আমরা ওলাউ চলরাম। তুমি রে বাবা, এমন এখান কথা কও, একবারে ছেদ মারি ফল্লা ফালাই দিতায় বেটা তুমার মনর মাঝে। কও তুমি আইছে ফুড়ি গুতারে বালা ঠিকে বুঝাও, বুঝাইয়া নাইলে একটু আর কি, কিতা কইতাম না তালই। কিতা আর বুঝাইতাম রে বাবা, তাই আমারে বুঝাইয়া দিলায়। আর বিয়া শাদির ব্যাপারে যে মাতি, তাই তো রাজি অয় না। আমিও তো চাই রে বা, তালই রাজি অইযিতো, কিন্তু রাজি অয় না রে বা। আমার ফুড়ি কই? ফুড়ি, আপনার ফুড়ি তো পানিত, পানি আনাত। ইয়া আল্লাহ, আব্বা দেখি, বালা আছো নি আব্বা? কিলা গো মাই বালা থাকতাম? কেনে আব্বা, বাড়িত কুনু সমস্যা নি? সমস্যা গো মাই বাড়িত নাই, সমস্যা অইলো তোর মাঝে। তোরে লইয়া যাইতাম গি বাড়িত, কাপড় চুপড় ল। ইলা কিলাতে উঠছে নি তোর বিয়া? ও ভাইসাব, আব্বায় তো ইখানো বিয়ার কথা কুন্তা কইছইন না। আপনে ইখানো বিয়া পাইলা কই থাকি? পাইছি করিও তো কইছি, কিন্তু তুমি তো রাজি অও না। মাই গো, ইনো পড়ি থাকলে অইবো নি? তোরে বাড়িত নিয়া বালা কুনু জাগাত বিয়া শাদি তো দিতাম অইবো। আব্বা, যেখান মাতিছইন অখন, দ্বিতীয়বার ইখান মাতইন না জানু। আমি আমার জামাইর ভিটাত কুনুখানো যাইতাম নায়। ওই, ওই, তাই বেটি যেখান কইছে ঠিকউ কইছে, তালই সাব থাকউক যে অখানো। অখানো থাকিয়া দেখউক্কা, লাগা ঘর থাকি লাগা ঘরো, বা অনো থাকিয়া কুনু কিচ্ছু করা যায় নি, তাইরে কিচ্ছু অখানো। ইখানর মানি কিতা বেটা বাবা? ভাঙ্গিয়া কও, আমি তো বুঝরাম না কুন্তা। এরে তালই সাব, ভাঙ্গিয়া কইলে বলদে বুঝে, এরলাগি তুমি মনো করিও না তুমারে বলদ টলদ কইরাম। তুমি অইলা তালই সাব, তালইর অপর নাম আব্বা, ইতা কওয়া যায়। এরে সমরারি বউ, এক কাম করো, তুমি যাও ঘরো গিয়া খানি রুইর ব্যবস্থা করো। আর অই নও, তালই সাবে আবার নও, কলা দিয়া ফুরুতারে বুঝ দিরা বেটা, এর না। মনো করছইন আমরা অখনো ফুরুতা রইছি, বুঝছো নি? যাও, আমরা ফুরুতা টুরুতা নায়, তালই বুঝদারও আছে। বউরে গেছে গি রে বা তুমার ফুড়ির উপরে সন্দেহ করিয়া। অখন তুমি খালি আকাম কুকামর মাত মাতো, আমরা দুইজনরে কিলা মিলিয়া দেওয়া যায়। আচ্ছা, আমারে তুমি একখান কথার উত্তর দেও চাই। সকিনার লগে তুমার কিতা? আমার অত সুন্দর চান্দর লাখান বউ, ই বেটির জামাই নাই, লাড়ি বেটি, ইগুর লগে আমার কিতা থাকতো? কুন্তা না অইলে গাঁওর মানষে কিতা হাছায় মিছায় কইন না কিতা? মারাইও না, যেখান হাছা অখান কও, অয় কথা উড়ে, না অয় কথা উড়ে না। এরে, বাতাসর কথা ধরিয়া লাভ নাই। তুমি আমার বউ, তুমি আমারে সন্দেহে মারি দিলায়। তুমার লগে যখন সকিনার কুন্তা নাই, তে ই গাঁওর মানষে কানাকানি করইন কেনে? করবো নানি, করবো নানি, কারণ তুমার আমার সুন্দর সংসার গাঁওর মানষে সহ্য করতে পারের না। গাঁওর মানষে কেনে সহ্য করতে পারতো না? হে? এরে, আমার কথা বালা করি কান খুলিয়া হুনিয়া লও। যুদি ভবিষ্যতে কুনুদিন হুনছি আমি সকিনার লগে তুমার কুন্তা, বা কুনুদিন হুনছি কথা কওয়াত গেছো, বা মানষে আইয়া কইছইন কুন্তা, তুমার একদিন কি আমার একদিন, এই হাওয়ারুনরে চিনিয়া লইবায়। আমি আতর আলী সব সময় হুমকির মুখে থাকি, আইজও হুমকির মুখে ফালাই দিলায়। কথা আমি মনো রাখমু, ঘুমাইলেও মনো থাকবো। রাখতায়, মনো রাখতায়, ইখান তুমার খালি সতর্কতা না, ইখান তুমার হুমকি। না, তুমি আমার বউ হিসাবে সতর্ক একবার কেনে 100 বার করতায় পারো, হি অধিকার তুমার আছে, দাবি আছে, যতই অংশ আমার বউ নাই। ও বেটি, যাবার সময় আরকবার কইরাম তোরে, আমার লগে বাড়িখানো চল। না আব্বা, আমি আমার জামাইর পিঠা থইয়া আমি যাইতাম নায় কুনুখানো। আমার কথা হুনরে না তো গো মাই, তে তোর কপাল তুইও খাইবে। আমার কপালো যা আছে আব্বা, আমি আমার মানিয়া নিমু, তুমি ইতা চিন্তা করিও না। আইচ্ছা গো মাই, তোর চিন্তা আমি আর কররাম না, তোর চিন্তা তুইও করিস। তোর পুতরা বেটারে ডাকছে। ভাইসাব, ও ভাইসাব। এই। ও আব্বা যাইতা গি, ডাকরা আপনারে। ইয়া আল্লাহ। তুই কিতা কও? তাহলে সব যাইতা গি নি আপনে? ওরে বাবা, আমি যাইতাম গি। ইয়া আল্লাহ, তা করে বা, যাইবায় নে। তাইকে তাইলে, তাইরে বুঝাই বুঝাইয়া যাও। আমার যা বুঝানি শেষ রে বাবা। এবলা দেখো তুমি বুঝাইবা যায় কুন্তা করতা পারো নি, আমি যাইরাম গিয়া। ওই, আপনে যখন কইছইন, আমি বুঝাই বাজাইয়া কুন্তা করতাম পারি নি। দেখি, আমি বুঝাই বাজাইয়া কুন্তা করা যায় নি। আইচ্ছা রে বাবা, তে তুমি বুঝাও, তুমার উপরে আর আল্লার উপরে ছাড়িয়া গেলাম গিয়া, আমি যাইয়ার গিয়া। আইচ্ছা, তাইলে সব। আইচ্ছা। খেয়াল করি যাইও আব্বা। আইচ্ছা গো মাই। এ রে, তালই সাবে যখন কইছইন আমি বুঝাইতাম, আমি অত করি বুঝাই, মায়ার সহিত বুঝাই, বুঝো না কেনে? আমি বুঝাইতাম চাইরাম, তুমি আর আমি একটা ডিসিশন আইজকুর ভিতরে নিতাম গিয়া। সময় আইলে এমনে ডিসিশন জানবা নে। বুঝলাম না, বেটায় কইয়া যায় এখান, বেটার ফুড়িয়ে করে আরেখান, তাইর কারণে আমার সংসার শেষ। আমি কিলা করি একলা থাকতাম জোয়ান বেটা? তাই বুঝেও না আমারে, বুঝেরও না। না, ইলা বুঝে অইতো না, যা করার আমি একবারে করিলিতাম অইবো। হায় রে হায়। দুনিয়াদারি কিলা করতায়, সংসার কিলা করতায়? বউয়ে যদি তুমারে সংসার করতে দিল না, বউয়ে যদি সন্দেহ করলো, কিলা? কিলা আতর আলী ঠিকতা? আতর আলী এমনে দুঃখে মররানি। যা গো, যা, খালি আমার সংসার করতে, নাইলে অইন্য কুনু বেটির কুনদিন কিবা হতিন লইয়া আইও, তেউ বুঝবে, টের পাইবে আতর আলী কি গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে রে ও, তুমারে তো চিনলাম না। জি, আমি অবশ্য চিনছি। আপনার দামান সমর আলী আছে না? সমর আলী আমার বালা একজন বন্ধু। তাছাড়া আপনার ফুড়ি যে সকিনা, তাইও আমার বালা বন্ধু। ও, মনো অইছে, মনো অইছে। তুমি আতর আলী নি? চিনছইন তাইলে। আচ্ছা, সমর আলী মারা গেছে কতদিন অইছে? আপনার ফুড়ি সকিনা কেনে হি বাড়িত পড়ি রইছে? আপনার বাড়ি কেনে যায় না? আপনার বাড়ি না গেলে মাইনষে দুর্বদনাম তুলবো না নি? একটা দুর্বদনাম যুদি তুলিলায়, আপনে টিকতা পারবা নি? কউক রে বো, তাইরে কত বুঝানি বুঝাইয়া আইরাম, তাইর জামাই ভিটা ছাড়িয়া করাইতো না, এরপরে তো তাইর বাউর আছে না নি ন। অউ তো জাগা মতো আইলা, অউ তো পয়েন্ট মতো আইলা। আমি তো অউ পয়েন্টর কথা কইরাম, কারণ বুরু মিয়ার হাল হকিকত চরিত্র গাঁওর মাইনষে জানইন। বুরু মিয়ার বউ কিতা এমনে গেছে গি নি তারে ফালাইয়া থইয়া? ওরে বাবা, অউ মাত্র আমি সকিনারে বুঝাইয়া আইলাম, তাই তো বুঝের না, অখন আমি কিতা করতাম রে বাবা, কও চাই। আর কিতা করতা? যে বুঝে না তারে টান মারি হিন থাকি লইয়া আইতা, কারণ হি বাড়ি সেফ নায়, যে যালাখান অউক নিজর বাড়িত আনিলাউক্কা। আমি তো রে বাবা অখানউ বুঝাইতাম চাইলাম, এরপরেও চেষ্টা করি দেখমু তাইরে কুনুমন্তে আনা যায় নি বাড়িখান। ওই, অখানউ। তে আর আমি যাইগি? আচ্ছা, যাউক্কা গি আর চেষ্টা করিয়া দেখউক্কা কেমনে আনা যায়। ওই, ওই, ইখান ঠিক কইছো অবশ্য, চেষ্টা করি আনা যায় কিলা। ওই, ওই, চেষ্টা করিয়া আনতা, চেষ্টা করিয়া বুরু মিয়ার গেছ থাকি নিজর বাড়ি না আনলে আমি আতর আলীয়ে সকিনারে পাইমু কিলা? আমি পাইমু কিলা? ও হালা মরছে, মরছে রে, মাইয়া লুকর সাল্লাত পড়িয়া মরছে। ও হালা। কিতা বিষয়? অখন দেখি খালি দূরই দূরই থাকো। টিপকলর পারো দেখি আর যাও না অখন। কিলা যাইমু? কাটাতারর বেড়া, ডেঞ্জারাস পজিশন। কিতা পজিশন? কিতা পজিশন বুঝো না? ডেঞ্জারাস পজিশন মানে আমার বউয়ে কাটাতারর বেড়া দিয়া খুলা মাঠো উবাই থাকে। কিলা আইতাম তুমার লগে দেখা করা? আবার বউ, আবার বউর বিষয়। এরে, বউরে যুদি অত ডর ডরাও, তে ইকানো আইলায় কিতার লাগি? না সকিনা, তুরা আগেও তুমার বাপর লগে আমার দেখা অইছে রাস্তাত। বেচারারে দেখিয়া আমার বড় কষ্ট লাগছে, বড় মন মরা। তুমি কেনে যাও না বাপর বাড়ি, ওটা লইয়া তান লগে আমার মাত অইছে। তুমি যুদি হি বাড়িত না যাও, তে আমি কেমনে তুমারে বিয়া করমু কও চাই? কিতা? বিয়া করতায়? বিয়া করা কিতা অত সুজা নি? আমারে যুদি বিয়া করতায় অয়, তে আগে তুমার বউরে গিয়া তালাক দেও, বাদে ইতা বিয়ার বিষয়ে মাতিও। সকিনা, আমারে থুড়া সময় দেও। আমি বড় ডেঞ্জারাস একটা সময়ত আছি। এই ডেঞ্জারাস সময় পার অইগেলে আমি বউরে তালাক দিলাই। তুমার ই ডেঞ্জারাস সময় ইখান যাইতোও নায়, আর তুমার আমার বিয়াও অইতো নায়। আমি যা বুঝার ইতা বুঝিলাইছি। আমি পানি বইরাম রে আতর আলী, ইনো আমি পানি বইরাম, আমার সংসার নষ্ট, আর তুই অন্য বুঝি ন থাকর রে। না, ইকটা মেনে নিত নায় জাতি, জাতি ইকটা মানিয়া নিত নায়। আমি তো চাই তুমার লগে দেখা করতাম প্রত্যেক দিন, প্রত্যেক দিন খালি রেডি অইমু, কেবল সুন্দর কাপড় চোপড় মারিয়া, সেন্ট টেন্ট মারিয়া বউ আইয়া সামনে। কিতা করতাম? শস্ত্রভঙ্গি জানে আতর আলীয়ে, লগা লগ প্যান্ট বদলাইয়া লুঙ্গি পিন্দিলাই, আরো যুদি সন্দেহ করে, হ্যাঁ, অখানও খুলিলাইমু। কিতা মনো করো? তেও তুমারে আমার পাওয়া লাগবো। ওই, ওই, পাওয়া লাগবো। খালি অউ হনো বউর কান্দাত থাকিয়া, খালি অউ স্বপ্ন দেখো। রাগ করিও না তে। দেখি, আচ্ছা রো। পানি টানতে টানতে শরীলর অবস্থা, তোর অবস্থা। আওয়ালুন! এ আওয়ালুন! আওয়ালুন! কিতা বে? এ আওয়ালুন! ও আওয়ালুন! আতর আলীর বউ! হায় রে হায়! ও আতর আলীর বউ! কে? ও দাদা নি? কিতা দাদা? হে, দাদা যে সুন্দর করি কইরা, দাদারে তো ফাদাইলার, বুঝছো নি? আমার আতর আলীয়ে, বুঝছো নি? আমার যে ভাই ঘুমাচ্ছে ফুরুগু, ফুরুগুর ভাইর বউর লগে লিষ্টি মিষ্টি, কিষ্টি মিষ্টি, আরো কত কিছু করে, ইতা কওয়ার মতো নায়। গাঁওর মানষে আমারে ছি ছি দেয়, কত করে, কিন্তু তুমরা তো দুই বেটি এত সুন্দর বেটি, তুই এত জামাই অন্য জায়গায় তুই রাখতে পারছ না, তোর জামাইরে। বেটি তো বেটায় রাখতে পারে। ও দাদা, তুমি যেতা কইরায়, ইতা তো আমার বিশ্বাস অর না। তুমার বিশ্বাস অইতো নায়। আমি কিতা তুমার লগে মিছা মাতরাম নি? তুমার লগে মিছা মাতিয়া আমার লাভ কিতা? আমি অত বছর ধরি ইখানো পানি বইরাম, আমার সংসার ভাঙ্গিয়া চুরমাচুর অইগেছে। তুমার লগে মিছা মাতার দরকার আছে নি? আচ্ছা দাদা, ঘটনা যুদি সত্যি অয়, তে আমারে প্রমাণ দেও। কিতার প্রমাণ? নিজর চউখে দেখলাম, নিজর চউখে দেখা বাদেও প্রমাণ কইরে না নি? আচ্ছা, আচ্ছা, তে প্রমাণ দিত বুরু মিয়ায়, প্রমাণ দিব, একদিন প্রমাণ দিব। এরে, জামাইরে থামাইলাইস, থামাইলাইস, আর না কিন্তু হুমকির মুখে কইয়া গেলাম। ও দাদা, তুমি কিতা আমারে হুমকির মুখো ফালাইরায় নি? যুদি অখান হাছাউ অয়, তে আমি আতর আলীরে লইয়া তুমার বাড়িত আইমু। আইতে, আমিও তো চাই তুই আমার বাড়িত আইতে, তোর গদা একটা লইয়া তুই আমার বাড়িত আইস, তেউ দেখবে নে, সবতা পাইবে। আচ্ছা দাদা, বাঁশ লইলে তো তুমারটাউ লইতাম। ওই, ওই, বাঁশ গেলে তো বুরু মিয়ারটাউ যাইতো, আর কার যাইতো? আমার তো বাঁশ হারাইছে তোর আতর আলীয়ে, বুঝছত নি? আইস তুই মনো করিয়া। দেখলায় নি অবস্থা, অতদিন গাঁওর মাইনষে কইলা, আমি বিশ্বাস করলাম না। অখন তো দেখি হাছাউ লাইন লাগাই দিছে ও বায়দি। না, বিষয়টা ভালা করি গুরুত্ব দেওয়া লাগবো। আমি একটা জিনিস ভাবিয়া পাইরাম না, একটা জিনিস আমি সবসময় চিন্তা করি। আচ্ছা, আমার কথা আন হুনো চাই, আমি আর কয়দিন তুমারে ইলা কল চাপাইয়া দিমু? হে, আর কুনতা চাপাচাপি? এরে, মুখখান বন্ধ করো চাই, রাস্তাত ইতা মাত না, সময় সুযোগ করি আমি কইমুনে, অখন আটো। ও একটা কথা কইলায় নি সকিনা, আর কতদিন, আর কতদিন তুমার লাগি আমি অপেক্ষা করা লাগবো, কও চাই? এরে, তুমি অধৈর্য অও কিতার লাগি? অধৈর্য অও কিতার লাগি? তুরা সবর করো, একটু কষ্ট করো, কষ্টর ফল এমনেউ মিষ্টি অয়। মিষ্টি খাওয়ার বেটা আতর আলী নায়, মিষ্টি খাওয়ার বেটা নায়। মিষ্টি খাইতে অইলে পরে খাইমু, ডায়াবেটিসর রিস্ক আছে। এখন আমি তেতই বা বড়ই যেটা অউক, খাইলিতাম। খাইবার সময় আইলে এমনেউ খাইবায় নে, আগে ঘরর বউ সামলাও। না, হি তো সামলাইমু, হি তো সামলাইমু, খালি জেন্ডার আছে একটা পজিশন, কাঁটাতারর বেড়া, সময় একটু দেও, এমনেউ সামলি যাইবো। সময় তো দিলামউ। আল্লাহ, কুনপালা যে আমার ই সময়টা আইবো। দেখি, রাস্তাঘাটে ইতা কিতা? ও, ইখানো তো হাছা। তে যাইগি, আল্লাহ হাফেজ। যাও, আর যেখান কইছি ওখান একবার ভাবিও। আচ্ছা, যাইও নিরাপদে বাড়ি। আল্লাহ রে বাবা, আমার দোয়াখান কবুল করো। এরে, অনো বস ভাই, বস ভাই, অনো। কিতা ভাইসাব? কিতা ভাইসাব বুঝো না নি? আমারে একটা জিনিস তুমি কও চাইন, আতর আলীর লগে তুমার কিতার সম্পর্ক? কিওর সম্পর্ক? হে? কিতা সম্পর্ক ভাইসাব? আতর আলীর লগে আবার আমার কিওর সম্পর্ক? আতর আলীর লগে আমার কুনু সম্পর্ক নাই। ও আচ্ছা, তুমি আমার লগে চাইরায় মিছা মাততায়, কামে আইছে নায়। অউ নু নিজর চউখে দেখিয়া আইলাম, নিজর দুইও নয়নে দেখিয়া আইলাম, আতর আলীর লগে কত জাতর মাত তুমি মাতরায়, হি? আমি কিতা হুনছি না নি? কান দিয়া হুনছি, আমি কালুল নায়। আমি ঠিকউ আছি। আমার তো অতদিনে আমি অখন বুঝলাম, আমার ঘরো কেনে রশি কাটে। ইয়া আল্লাহ, ভাইসাবে মনো কয় দেখিলাইছইন, অখন আর লুকাইয়া কিতা করতাম, কইলাইছে নে। ভাইসাব, আমি আতর আলীরে বালা পাই। হে? অউ কিতা হুনাইলে? অউ কিতা হুনাইলে আমারে? আমি তোর লাগি অত বছর ধরি অপেক্ষায় আছি, আমার বউ ছাড়ছি তোর কারণে, আর তুই অখন গিয়া আতর আলীর লগে প্রেম করস, পানির উছিলায় গিয়া। আমি অত কই রে, অত পানি গিয়া ডালে কুনানো, অখন পাইলাম হিসাব, পানি তো তুই আতর আলীর গাতো ডাল রে, আমারে অনে এতিমর লাখান ফালাইয়া থুইয়া। ওই, ওই, আমারে দুষিয়া লাভ আছে নি? আপনার কুন বদমাশির কারণেউ আপনার বউ গেছে, আর অখন আমার উপরে দুষ দিলাইরা। বুরু মিয়ার উপরে কলঙ্ক দিরে, বুরু মিয়ার উপরে কলঙ্ক দিরে, চান্দর আসমানর সবতার কলঙ্ক আছে, বুরু মিয়ার কুনু কলঙ্ক নাই। হি, তুমি আমারে হুমকির মুখো রাখি দিরায়। হুমকির মুখো আমি ফালাইরাম না ভাইসাব, আপনে নিজর দোষেউ নিজে পড়রা। আমি নিজর দোষে হুমকিত পড়রাম না নি? দিয়াইছি। আতর আলীর বউরে কইয়া আইছি, আতর আলীরে লইয়া আইতো। বুঝছত নি? রইছে তোর বাপ বাকি। তোর বাপরে আনাইরাম। দরকার লাগলে তোর বাপরে আনিয়া এর একটা বিহিত করতে অইবো। আমি ইনো পানি বইরাম অতদিন ধরি, আমার ঘর এতিমর লাখান, আমি বিয়া করতাম। আতর আলী আইয়া কল্লা হারাই দিল, তার বউ আছে। তার অত সুন্দর বউ থইয়া আইয়া তোরে পছন্দ করলো। দুনিয়াত ফেলা তুই বিধবা, বুঝছত নি? তোরে নিতো খানো খা। ইতা something is nothing, বুঝছত নি? ভাইসাব, দেখউক্কা, ইখান আমার জামাইর ভিটা আছে দেখিয়া আমি ইখানো থাকিয়ার। আতর আলীর লগে যে সময় আমার বিয়া অইযিবো, ই সময় আমি ইখানো আর থাকতাম নায়। কিতা? আতর আলীর লগে বিয়া অইযিবো আর ইনো থাকতে নায়? ইনো তো এমনেও রাখতাম নায়, ইনো তো এমনেও রাখতাম নায়, কিলা রাখমু? বাচ্চা কাচ্চা নাই তখন, তে তুমার জাগা নি ইখান, ইখান বুরু মিয়ার জাগা। তাইর বাপরে খবর দেওয়াও লাগবো, নাইলে ইনো টিকা যাইতো না, কত বড় ডাকাতি। আতর আলী বিয়াতি বেটা, এর লাগি তো কই রে, আমার অত পানি যায় কই, আমার অত পানি যায় কই, পানি তো জাগা মতো ডালে। ও বউ, কিতা হুমকির মুখো পড়তাম? কাইল সকালে যখন বুরু মিয়ার বাড়িত লইয়া যাইমু, তখন বুঝবে কিতা হুমকির মুখো পড়বে। এরে গো বউ, আমার কথা খান হুনো, বুরু মিয়ায় আমার নামে বেইমানি করি লাগাইছে তুমরার গেছে। কালকে বুরু মিয়ার বাড়িত গেলেউ বুঝমুনে, কে বেইমানি মাতের আর কে হাছা মাতের। ও বউ, ঘটনা ইখান প্রমাণিত না অওয়ার আগ পর্যন্ত ব্যবহার খারাপ করো কেনে আমার লগে? টান মারি সুজা করো না নে। ব্যবহারের দেখছত কিতা? ব্যবহার তো দেখতে কালকে সকালে। ওই, ওই, পারবায় তো খালি আতর আলীর লগে। নিরিবিলি এক বেটা পাইছো, অত শখ করি, আহ্লাদ করি উসান্দর লাখান বউরে আমি বিয়া করছিলাম। আমার উপরে বদনাম তুলি দিলায় হউ লাড়ি বেটির লগে। দূর যা, হরগি যা। কিতা কইলায়? তুমারে নায়, তুমারে নায়, হগুরে কইছি। এরে, তুমি বুঝো, তুমারে আমি বুঝাইরাম। বুঝাইলে তো বুঝতায় না নি, বুঝতায়। তুমি আমারে বুঝানি লাগতো নায়। প্রত্যেক দিন গাঁওর মানুষ একজন একজন করি আইয়া আমারে বুঝাইয়া যার তুমার নামে। কিতা বেটি? পুতরা বেটায় যেতা কইলা, ইতা হাছা নি? হাছা না তে মিছা নি বা তালই? বুঝা যার আমি মিছা মাতমু দাড়ি রাখিয়া তুমার সামনে? আমি মিছা মাতার কথা নি? তাই তো অতা করের, কলস লইয়া যায় আতর আলীর লগে দেখা করতো আমারে। তোর কারণে মান সম্মান যা আছে সব গেছে। এরে তালই সাব, মান সম্মান তো আমারও গেছে। আমার মান সম্মান কিতা রইছে নি? আমার মান সম্মান যখন গেছে গি, মনে করলাম তাই আছে, তাই আমার মান সম্মান রাখি দিতো পারে। বউ যখন গেছে গি আর কিতা করমু? আমার তো বউয়ে দরকার নাই নি, আমি চলতাম না নি? তাই তো ইতাত নাই, তাই আতর আলীর লগে। এবলা কও, কও বরদাস্ত আমার হতা নি? ঘরর জিনিস যদি অন্য কেউ নেয় গি, আপনে সহ্য করবা নি? আমিও বরদাস্ত করতাম পাররাম না রে বাবা। যদি তুমার জাগাত আমি থাকতাম, তে অলাউ ঘটনা ঘটলো অনে। আমার জীবন নাশ করিলাইছো। হে? আমার মতন বেটি ঘরো থইয়া তুই আমার লাইন মারস বাইরা মুখা। হনো গিয়া যা যা কইবো তারা, কথা হুনবে। এমনেও তো যাইতাম গি তোর ঘর থাকি। এখান ঘটাইয়া যাইতাম। ফট করি আয়। এরে, যাওয়ার কাম নাই। এরে, যাওয়ার কাম নাই। এনো গেলেও বেজালো পড়ি যাইমু। বেজাল করতাম, যাইতাম গি তো তোর ঘর থাকি, আর থাকতাম নায়। তে বেজাল করিয়া যাইতাম। আমার কথা, আমার কথা, দূর হ। কিলা বরদাস্ত করতাম? এই বাচ্চা, হ্যাঁ? দূর হ, ছাড়ো না। আরে আয়। এ বেটা আতর আলী, তোর বউ ঘরো থইয়া তুই কিলান বেটা আমার ফুড়ির লগে লাইন করলে? এরে, হে তো বউ থইয়া করছে। আর আমার ভাই দুনিয়াত নাই, দুনিয়াত থাকি আমার ভাই গেছে গি, তার বাদেও আমার ভাই বউ তার লগে কিলা লাইন করলো। আর কিলা রে আতর আলী, তোর বউ অত সুন্দর বউ থইয়া আর দুনিয়াত পাইলে না বেটা বেটিন? আতর আলী, তোরে একটা জিনিস জিকাই চাই, বুরু মিয়া যে কইলো আমার ফুড়ির সম্বন্ধে, যা যা কইলো কতটুক সত্যি, অখানতা ক চাই আমারে। হে বেটা, মাতস না কেনে, মুখ ঘুরি লইলে কেনে? জি, মানে মোটেও সত্যি নায় ঘটনা, সম্পূর্ণ হাছায় মিছায়। এই গুলামর গুলাম, হাছায় মিছায় কিতা? কস না কেনে ইনো, তোর আর আমার যে প্রেম, তুই নু কইলে তোর বউরে ছাড়িয়া আমারে বিয়া করবে, তোরা লুকাস কিতার লাগি? কইছিলাম নি? ও আল্লাহ গো, আমারে ই কিতা হুনাইলো? ও হুন, কিতা কয় তোর প্রেমিকায়? অখান হুনার বাকি আছিল আমার। এই, আমি তোর বউ না প্রেমিকা? ই কিতা কও? ও বেবাটর মাত হুনো। এই বেটি, বেবাটর লাখান মাতস কেনে? তুই তার বেটার বউ, প্রেমিকা নায়। হে চাইছিল আমার ভাইর বউর লগে প্রেম করিয়া একটা কুন্তা ঘটাইতো, পারছে না। অত সুন্দর বউ থইয়া, অত সুন্দর বউ থইয়া কেউ বারে যায় নি রে আতর আলী? আমি তোরে কিতা যে করমু। এই বেটা আতর আলী, কিতা কয় হুনস না নি? কস না। কইরাম তো মুরব্বি, আমার অত সুন্দর চান্দর লাখান বউ থইয়া অউ লাড়ি বেটির লগে আমি প্রেম করতাম নি? দূর হ যা, হরগি যা। আয় গো, কত প্রেম আমরার মাঝে। এই গুলাম কুনানোর, কুনবা বদমাশর বদমাশ। তোর উদ্দেশ্য তো বালা নায় রে। তুই তো অতদিন আমার লগে প্রেম করছত না, বদমাশি করার লাগি প্রেম করছত অতদিন। আমার দয়াখান গেল কই রে? এরে, হুন, দা লো। ইনো থাকলে তো হুমকির মুখো পড়ি যাইমু। চলো, বাগি, বাগি। এ, বাগলো কেনে? দা লো। দেখছত নি গো? দেখছত নি? পীর চিনে না দেশে, পীর চিনে না কেশে, পীর চিনে না আত্মীয় স্বজনে, পীর চিনে না ঘরর বউয়ে, পীর চিনে না ছোট ভাইর বউয়ে। আমারে চিনলে না তুই, সবতা গুয়াইলে অনে অনো। হে? ও ভাই, ও ভাই। এই বেটা, কিতা? উবা। কিতা? আইলে কেনে? আজকে হকলতা প্রমাণ করতাম। অইছে, আর বেরবেরাইস না। আইতাম না তে কিতা করতাম? যে হুমকির মুখো ফালাইছিল, দা তুকার। কল্লা আতরাই লাইবো, বাগস না। এরে, আমারে একটা দিশা উশা দেখাইয়া দে রে বা তালই। কিতা করছে গো মাই? চল, বাড়িত চল। না আব্বা, আমি আমার জামাইর ভিটা থইয়া আমি কুনুখানো যাইতাম না। যাইতে না তো বালা কথা, অখন যে কাম একটা বাড়াইলে, ইগু কিতা করতে অখন? এরে, তালই সাব, কাম যখন একটা বাড়াই দিছে, বুঝছো নি? ইটা বাদ দিলাও রে বা। আর তাই দেখতো আমি গেছিলিমুনে, তুমি খালি তালই সাবরে কও, তাইরে আমার আতো তুলিয়া দিবায়। আমি তাইরে ওয়াইফ, মানে আমার ঘরনি বানাইলাই, আমার বউরে তো তাই ছাড়াই লিছে। কিতা গো, পুতরা বেটায় যেখান কর, তুই তার বউ অইয়া থাকতে নি? এরে তালই সাব, আসি দিছে, আসি অইলো গি সম্মতির লক্ষণ, বুঝছো নি? তাই যখন রাজি, তে আর কিতা করতায়? আমার বিয়া অই গেছে, আমার বিয়া অই গেছে। সালাম করি দে। ও, বউ, বউ, ইয়াল্লা, আরছিলাম ডাকাতি করিয়া। ও তালই সাব, টুকু, আব্বা, এরে, আমি কিন্তু অখন হুমকির মুখে নাই, আতর আলী হুমকির মুখো।